హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విష్ణూస్ వెరైటీస్. బనానా బఠానీ గ్రేవీ. దీనికి గాను ఫస్ట్ పచ్చరటిగాయల్ని బఠానీల్ని 80% పాటు ఉడికేలాగా ఉప్పు పసుపు వేసి ఉడకబెట్టుకుని పక్కన పెట్టుకోవాలండి. తర్వాత బాండీలో పోపు దినుసులు వేసి సన్నగా కట్ చేసినటువంటి ఉల్లిపాయలు, ఉప్పు పసుపు, అల్లం వెల్లుల్లి పేస్ట్ వేసి కొంచెం వేగిన తర్వాత సన్నగా కట్ చేసినటువంటి టొమాటోలు కూడా వేసుకోండి. మీరు ఫ్రోజన్ పీస్ వాడేటైతే ఇప్పుడు వేస్తే సరిపోతుంది, ముందుగా ఉడకబెట్టక్కర్లేదు. నేను ఫ్రెష్ పీస్ వాడాను కాబట్టి ఉడకబెట్టాను. తర్వాత ఉడకబెట్టిన పీస్ని కూడా ఇందులో వేసి కొంచెం ధనియా జీరా పౌడరు, గరం మసాలా కూడా వేసి కొద్దిగా వాటర్ వేసి కొంచెం మసాలా అంతా బఠానీలకు పట్టేలాగా ఉడికించండి. ఇవి కొంచెం గ్రేవీ కన్సిస్టెన్సీ దగ్గరికి అయిన తర్వాత ముందుగా ఉడకబెట్టినటువంటి అరటికాయని తొక్కు తీసేసి మ్యాష్ చేసి ఇందులో వేయండి. మీరు లిక్విడ్ ఎలా ఇష్టపడతారో దాన్ని బట్టి వాటర్ యాడ్ చేసుకోండి. ఇక్కడ నేను కొంచెం ఉప్పు తగ్గితే మళ్ళీ ఉప్పు కూడా వేసుకున్నానండి. ఉప్పు కొంచెం వేసి వాటర్ పెట్టి మధ్య మధ్యలో అడుగంటకుండా తిప్పుతూ ఉండండి. తర్వాత కొంచెం కొత్తిమీర వేసుకుని గార్నిష్ చేశారంటే ఎంతో ఎమ్మీగా ఉండే బఠానీ గ్రేవీ రెడీ. ఇది మీరు రైస్లో, రోటీలో ఎందులో తిన్నా చాలా బాగుంటుంది. ఒకసారి దీన్ని ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.